去邊啊？今日我哋悉尼，悉尼，嗯，食漢堡啦。去漢堡？咩漢堡啊？就係漢堡啊！邊個嘅漢堡啊？香腸芝士。香腸芝士漢堡？閃電突擊科龍啊！哇！走！突擊科蘭完成，返回哇！當車喎，有的士咁型嘅，係啊！抵啊，抵玩啊！開冷餅嚟喺度。我呢度影好多喎，我哋嘅突擊科龍任務完成。到站漢堡，漢堡嘅首都漢堡，漢堡嘅發源地漢堡。哇！我係一個嚴格嘅漢堡人，我得4分啫，佢真係完全唔得。佢幾錢啊 ？Total 13啊！大條招坐喺度嘅時候，哇，好酷啊！哇，好酷！汗毛放下去。我也是一個心帶好嘅男人啊！One Piece 嗎？什麼 One Piece？尋找寶藏啊！海賊王，海賊王。One Piece 不是一拳超人嗎？那叫 One Punch。好。One Piece 係海賊王？真假？海賊王英文名叫 One Piece。佢套動漫叫 One Piece。海賊王翻譯出嚟？唔係翻譯出嚟，就係佢英文嗰個名就叫 One Piece。嚇？係啊。咁海賊王嘅翻譯係咩啊？佢叫路飛啊嘛，但係套冇叫做。啊。Luffy 咯。套戲喎，套嘢喎。佢咪叫 One Piece 咯？係啊。咁搞笑，咁點解中文名翻譯出嚟係海賊王咧？唔係應該劍咩？一件咩啊 ？One Piece 啊嘛，One Piece of Cake 啊嘛，一件蛋糕。